ఎవ్రీవన్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఫ్రెండ్స్. ఈ రోజు వీడియోలో వచ్చేసి కండిషనర్ ఎలా ప్రిపేర్ చేసుకోవాలో ఈ రోజు వీడియోలో చూపిస్తాను. సో అసలు కండిషనర్ ఎందుకు యూజ్ చేయాలి, యూజ్ చేయడం వల్ల యూజెస్ ఏంటి అనేది ఈ రోజు మీకు ఈ వీడియోలో చూపిస్తానండి. సో కండిషనర్ యూజ్ చేయడం వల్ల మెయిన్గా మన హెయిర్ అనేది చాలా హెల్తీగా ఉంటుంది. సో ఎలాంటి స్ప్లిట్స్ రాకుండా చాలా షైనీగా ఉంటుంది, చాలా హెల్తీగా ఉంటుంది. కండిషనర్ యూజ్ చేసే వాళ్ళ హెయిర్ చూడండి చాలా హెల్తీగా ఉంటుంది. సో మనం డస్ట్కి బయటికి వెళ్ళినప్పుడు డస్ట్ కానీ పొల్యూషన్ వల్ల కానీ హెయిర్ అనేది చాలా డ్యామేజ్ అవుతుంది. సో మనకి హెయిర్ ఎంత హెల్తీగా ఉంటే అంత గ్రోతింగ్ కూడా ఉంటుందండి. సో కండిషనర్ యూజ్ చేయండి. సో ఇలా హోమ్మేడ్గా మీరు ప్రిపేర్ చేసుకొని యూజ్ చేసినట్టయితే ఎలాంటి సైడ్ ఎఫెక్ట్ ఉండదు, చాలా నీట్గా ఉంటుంది. సో మీరు కండిషనర్ యూజ్ చేసినట్టయితే హెయిర్కి చాలా ప్రొటెక్ట్గా ఉంటుంది. సో అలాంటప్పుడు మనకు హెయిర్ అనేది డ్యామేజ్ అవ్వదు, అలాగే చాలా స్మూత్గా షైనీగా కూడా ఉంటుంది. సో మన హెయిర్ అనేది ఎంత హెల్తీగా ఉంటే గ్రోతింగ్ కూడా అంత బాగుంటుందండి. స్ప్లిట్స్ రావు, అలాగే డ్రై కాదు. చాలా మందికి లాంగ్ హెయిర్ ఉంటుంది కానీ మీకు హెయిర్కి కండిషన్ అప్లై చేయకపోవడం వల్ల హెయిర్ అనేది చాలా డ్రైగా ఉంటుందండి. సో మీ హెయిర్ టైం బట్టి మీరు కండిషన్ యూజ్ చేయండి. ఒకవేళ ఆయిల్ స్కాల్ప్ అయితే ఆల్మోస్ట్ వాళ్ళకి హెయిర్ అనేది ఆయిల్గా ఉంటుంది కాబట్టి కండిషన్ అంతగా యూజ్ అవ్వదు. బట్ డ్రై స్కాల్ప్ వాళ్ళకైతే చాలా బాగా యూజ్ అవుతుంది. బట్ ఎవరైనా ఏ హెయిర్ టైప్ వాళ్ళైనా బయటికి వెళ్ళినప్పుడు మాత్రం కండిషనర్ యూజ్ చేయడం వల్ల హెయిర్కి చాలా ప్రొటెక్ట్గా ఉంటుంది, మన హెయిర్ అనేది డ్యామేజ్ కాకుండా ఉంటుంది. సో ఇలా హోమ్మేడ్గా కండిషనర్ ప్రిపేర్ చేసుకొని యూజ్ చేయండి, చాలా ఎఫెక్టివ్ రిజల్ట్ ఇస్తాయి, మనకి ఎలాంటి సైడ్ ఎఫెక్ట్ కూడా ఉండదు. సో మీరు కండిషనర్ ఎలా అప్లై చేయాలో కూడా మీకు చెప్తానండి. సో ఎలా మీ హోమ్మేడ్ ఈ కండిషనర్ ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు మీకు చూపిస్తాను. ఎవరైనా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అలాగే వీడియోని లైక్ చేయండి. సో పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి. సో నేను ఏ వీడియో అప్లోడ్ చేసినా మీకు నోటిఫికేషన్తో వస్తుంది. సో కండిషనర్ ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. చూడండి, కండిషనర్ ప్రిపరేషన్ కోసం అయితే పతంజలి అలోవెరా జెల్ తీసుకుంటున్నానండి. సో ఈ బ్రాండ్ లేకపోతే మీ దగ్గర ఏ బ్రాండ్ ఉన్నా ఒక మంచి బ్రాండ్ అయితే తీసుకోండి. సో మనం ఫ్రెష్ అలోవెరా జెల్ మాత్రం తీసుకోకండి. ఈ పతంజలి అలోవెరా జెల్ అనేది ఒక 3 స్పూన్స్ వరకు తీసుకుంటున్నాను. సో మనకి ఎంత క్వాంటిటీ కావాలనుకుంటున్నారో అంత క్వాంటిటీ అయితే మీరు తీసుకోండి. నేనైతే ఒక 3 స్పూన్స్ అయితే తీసుకుంటున్నాను. సో ఈ మనకు అలోవెరా జెల్ అనేది చాలా బాగా యూజ్ అవుతుంది, హెయిర్ కండిషనర్గా ఉండడానికి బాగా యూజ్ అవుతుంది. సో ఇలా తీసుకున్న తర్వాత ఇందులో నేను విటమిన్ ఈ క్యాప్సూల్ అయితే కలుపుతున్నానండి. ఈ ఆయిల్ ఉంటుంది కదా, సో విటమిన్ ఈ ఆయిల్ అనేది నేను 2 ట్యాబ్లెట్స్ అనేది మిక్స్ చేస్తాను. సో ఈ ఆయిల్ కూడా చాలా బాగా యూజ్ అవుతుంది, హెయిర్ కండిషనర్గా ఉండడానికి, సిల్కీగా ఉండడానికి చాలా బాగా యూజ్ అవుతుంది. హెయిర్ అనేది డ్యామేజ్ లేకుండా చూస్తుంది విటమిన్ ఈ ఆయిల్ అనేది. సో ఒక 2 ట్యాబ్లెట్స్ అయితే మిక్స్ చేసుకోవాలి. ఒకవేళ మీరు ఎక్కువ క్వాంటిటీలో ప్రిపేర్ చేసుకుంటే ఒక 2 ట్యాబ్లెట్స్ యాడ్ చేసుకోండి. సో ఈ ఆయిల్ అనేది ఇలా యాడ్ చేసుకోవాలి. చాలా సింపుల్గా మనం ప్రిపేర్ చేసుకోవచ్చు ఈ కండిషనర్ అనేది. సో చాలా సింపుల్గా ప్రిపేర్ చేసుకొని మన హెయిర్కి అనేది అప్లై చేసుకోవచ్చు అండి. సో ఇలా యాడ్ చేసుకున్న తర్వాత ఇలా మిక్స్ చేసుకుంటే చూడండి వైట్ సిరమ్ లాగా వస్తుంది. ఇందులో నేను కోకోనట్ ఆయిల్ అయితే మిక్స్ చేస్తున్నానండి. కోకోనట్ ఆయిల్ మిక్స్ చేసుకోవాలి, ఎందుకంటే మనకి ఈ ఆయిల్ కూడా చాలా బాగా యూజ్ అవుతుంది హెయిర్కి ఇంకా కండిషనర్గా ఉండడానికి. ఈ ఆయిల్ అనేది మిక్స్ చేసుకోవాలి, ఒక 1/2 స్పూన్ వరకు మిక్స్ చేసుకోండి. సో ఇలా మిక్స్ చేసుకున్న తర్వాత ఇందులో రోజ్ వాటర్ అయితే యాడ్ చేసుకోవాలి. రోజ్ వాటర్ కూడా మీరు ఒక 1/2 స్పూన్ వరకు యాడ్ చేసుకోవాలి. సో ఈ ఇంగ్రీడియంట్స్ అన్నీ చాలా బాగా యూజ్ అవుతాయి, మన హెయిర్ అనేది చాలా సిల్కీగా కండిషనర్గా ఉండడానికి బాగా యూజ్ అవుతాయి. చాలా సింపుల్గా మనం ఇలా ప్రిపేర్ చేసుకోవచ్చు. ఇలా మనకు తక్కువ బడ్జెట్లోనే ఇలా ప్రిపేర్ చేసుకొని హెయిర్కి అనేది అప్లై చేసుకోవచ్చు. ఇలా వైట్ సిరమ్ లాగా ఉంటుంది. ఇది మీరు ఎంత క్వాంటిటీలో మీరు ప్రిపేర్ చేసుకొని మీరు అలా డబ్బాలో స్టోర్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు ఇది ఎలా అప్లై చేయాలో ఇప్పుడు చూపిస్తాను. సో మనం కండిషనర్ ఎలా ప్రిపేర్ చేసుకోవాలో చూసాం కదా. సో కండిషనర్ ఇప్పుడు ఎలా అప్లై చేసుకోవాలో చూద్దాము. సో కండిషనర్స్ ఎప్పుడైనా ఇక్కడ నుంచి అప్లై చేసుకోండి, ఎందుకంటే స్కాల్ఫ్కి అప్లై చేసుకోకూడదు. స్కాల్ఫ్కి అప్లై చేసుకుంటే మనకు పడకపోవచ్చు కొందరికి. సో మీరు ఏ కండిషనర్ అనేది మీరు ఇక్కడ నుంచి అప్లై చేసుకోండి, ఇక్కడ అప్లై చేసుకోకండి. సో మనకేంటంటే ఒకవేళ ఇవి కాకుండా మీరు మార్కెట్లో తీసుకున్న కండిషనర్స్ అయినా మీరు స్కాల్ఫ్కి అప్లై చేస్తే ఆల్రెడీ మన షాంపూలో సగం కెమికల్స్ ఉంటాయి, ఇందులో కూడా కెమికల్స్ చాలా మందికి పడకపోవచ్చు. ఎప్పుడైనా కండిషనర్స్ అన్ని ఇక్కడ నుంచి అప్లై చేసుకోవాలండి. సో ఇప్పుడు మనం ప్రిపేర్ చేసుకున్న కండిషనర్ అనేది ఎలా అప్లై చేసుకోవాలో ఇప్పుడు చూద్దాము. ఇలా ప్రిపేర్ చేసుకుంటాం కదండి. సో ఇప్పుడు ఇది ఎలా అప్లై చేసుకోవాలో చూద్దాము. సో ఇది ఎందులో అయినా మీరు బాటిల్లో స్టోర్ చేసుకోండి, మీరు డైలీగా యూజ్ చేయండి. సో ఇదేంటంటే కొంచెం తీసుకొని మనకు హెయిర్కి అనేది అప్లై చేసుకుంటే సరిపోతుంది. ఇలా ఇదేంటంటే మీకు కామన్గా మీరు హెడ్ బాత్ చేసిన తర్వాత ఒక 1 అవర్ తర్వాత మీకు 1 అవర్ హాఫ్ అన్ అవర్ తర్వాత మీకు హెయిర్ అనేది ఆరిపోతుంది కదా, అప్పుడు మీరు అప్లై చేసుకోవచ్చు. లేదు అంటే మీకు ఎప్పుడైనా డ్రైనెస్ ఉన్నా కూడా
హెయిర్ అండ్ డ్రైనెస్ ఉంటుంది కదా, హెడ్ బాత్ చేసిన ఒక 2 డేస్కి 1 డేకి అలా డ్రైనెస్ ఉన్నా కూడా, ఎప్పుడు డ్రైనెస్ ఉన్నా కూడా ఇది అప్లై చేసుకోవచ్చు. చాలా బాగుంటుందండి. ఇలా మీరు అప్లై చేసుకున్నట్లయితే హెయిర్ చాలా సిల్కీగా ఉంటుంది. మనకు నేను ఆల్రెడీ అప్లై చేశాను, చూసారు కదండి, ఇక్కడ మీకు కనిపిస్తుందా. సో డ్రై ఉండదు మనకు, ఏంటంటే చాలా నీట్గా ఉంటుంది. ఇలా మీరు అప్లై చేసుకుంటే సరిపోతుంది. ఇది మీరు వాష్ చేయని అవసరం లేదు, డైరెక్ట్ అప్లై చేసుకోవచ్చు. సో ఇలా అప్లై చేసుకుంటే నీట్గా ఉంటుంది. సో ఇది మీరు ఇలా స్టోర్ చేసుకొని మీరు ఎక్కడైనా యూజ్ చేయొచ్చు. బట్ ఏంటంటే ఇది మీరు హెడ్ బాత్ చేశాక హెయిర్ మొత్తం డ్రై అయిపోయిన తర్వాతనే మీరు అప్లై చేసుకోండి. సో మీకు ఎప్పుడైనా హెయిర్ అనేది చాలా డ్రైగా ఉంది, డ్రైగా ఉన్నప్పుడు కూడా మీరు అప్లై చేసుకోవచ్చు. ఇంకేంటంటే షాంపూ తర్వాత అప్లై కండిషన్స్ కూడా ఉంటాయి. సో ఇది అలాంటిది కాదు. సో మీరు ఇలా అప్లై చేసుకుంటే హెయిర్ అండ్ డ్రై ఉండదు, చాలా చాలా నీట్గా ఉంటుంది. ఇలా మీరు ఎప్పుడైనా అప్లై చేసుకోవచ్చు. మీరు ఎప్పుడు డ్రైనెస్ ఉన్నా కూడా మీ హెయిర్ కానీ అప్లై చేసుకొని మీరైతే హెయిర్ స్టైల్స్ వేసుకోవచ్చు. సో ఇది ఫ్రెండ్స్ నా వీడియో. నా వీడియో మీకు నచ్చినట్లయితే ముందుగా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియోని లైక్ చేయండి, షేర్ చేయండి.